মরো বাড়িত নানারে গল্ফ হোয়া ন ফরে। মরো বাড়িত নানারে গল্ফ। বাংলাদেশর জমিনত চট্টগ্রাম ইয়ানরে মদিনাতুল আউলিয়া হয়। কি হয় দে? কিয়া? চট্টগ্রামর মানুষ বাংলাদেশর যেদিগ্গিন জেলা আছে, প্রত্যেক জেলাত যেদিগ্গিন বাংলাদেশর জাতি, বাংলাদেশর ব্যক্তি, বাংলাদেশর জনগণ আছে, এই জনগণ অক্কলর তুলনামূলকভাবে চট্টগ্রামর জনগণ অক্কল নবী অলি ভক্ত বেশি। আলহামদুলিল্লাহ। এই পুরা চট্টগ্রামর মাঝে যেদিগ্গিন উপজেলা আছে, প্রত্যেকখান উপজেলাত্তুন চন্দনাইশ ইয়েন আঁর মহান রব্বুল আলামিনর বিশেষ দয়ার বরকতে আঁর হুজুর গৌসুল আজম মাইজভান্ডারীর ইশারায় চন্দনাইশ ইয়ান অলিভক্ত বেশি। আলহামদুলিল্লাহ। এই চন্দনাইশ উপজেলা ইয়ানর ভিতর যেদিগ্গিন ইউনিয়ন আছে, পৌরসভা আছে, এডের ভিতর এই সাতবাড়িয়ার জনগণ অলিভক্ত বেশি, আলহামদুলিল্লাহ। এডে অলি আল্লার শান মান প্রকাশ গরন ফরিবো বুলি আঁর মনে নঅর। তারফরে যদি আঁর এলাকার ভাই অক্কলত্তুন, কিয়া এই সাতবাড়িয়ার জমিনত মুন্সিবেড়া ইয়ানত এক্কান ওয়াজ মাহফিলত ইমামে আহলে সুন্নতর আগমন অইয়্যিল। গাজী দ্বীনে মিল্লাত, বিমারে মুস্তফা, সানি ওয়াইসুল করনী, হযরত আজিজুল হক শেরে বাংলা রাদিয়াল্লাহু তাআলা আনহু। ও এডে বয়ানও গরি দিয়ে, এডে মাইনষরে চিনাইও। এই মুন্সিবেড়া ইয়ানত বা এই সাতবাড়িয়ার জমিনত কেত্তে যদি ওলি আল্লাহ বা আহলে সুন্নত ওয়াল জামাত আকিদা লই যদি হনো ধরনর মনর ভিতর ওস-ফোস থাহে, জ্ঞানী মাইনষর হইজ্জা কেরাঙ্গাল ইনদ্দি হলম দিনি। কি দি? এই দেশত আমামত্তুন বেশি ফেতনা সৃষ্টি গইজ্জে দে জ্ঞানী অক্কলে। আমাম মানুষ সারাদিন ভর জমিনত হাজ গরে, রিক্সা চলায়। কিভাবে হক ফথে নিজর বউ ফোয়া ফালিত্তারে ইয়ান চিন্তা গরে, দিন শেষে আইনে রাতিয়া ঘুমলে বুলি ফেতনা তৈরি গরিবার সুযোগ হডে। কিন্তু যারা আঁরার অনারার টিঁয়া দিনে এতিমহানা চলেদ্দে, এই এতিমহানাত থাই ডঁর অই কোরআন হাদিস শিক্কে দে, ইয়ানত্তুন কিভাবে আরো বেশি ফায়দা গরিনি, মাইনষর ভিতর হইজ্জা বাজাই দিনি, মাইনষরত্তুন ধান্দাবাজি গরিত ফারিবো, এ হতাল্লা বুলি এই আলেম অক্কল জালেমর ডইল্যা ফেতনা বাড়াই ফেলাদ্দে, ঠিক কি না? হইজ্জাল্লাই বুলিনে অস্ত্রর দরহার আছে না? অস্ত্রর দরহার অয় দে হডে, যেডে ইসলামর ব্যাপারে যুদ্ধ ঘোষণা অয়। যেন আঁর হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়া আলিহি ওয়াসাল্লাম যুদ্ধত্তুন নিজরে বঞ্চিত গরিবাল্লাই মক্কাত্তুন মদিনাত গিয়ে গই। মদিনাত যাইয়েরে টিকি ন ফারাদ্দে, আঁর আল্লার হুকুমে তলোয়ার আতত লইয়ে দে। ঠিক কি না? যুদ্ধর দরহার নাই, তলোয়ারর দরহার নাই, AK-47-অর দরহার নাই, হইজ্জা কেরাঙ্গালর দরহার নাই। কিয়া? শরীয়তর সিদ্ধান্ত দি তোঁয়ারা যারা মুসলমান, যারা নিজরে ইসলামর ভিতর আছো বুলি স্বীকার গইত্তা লাইগ্যো, তারার ফায়সালা অদ্দি কোরআন। তারার ফায়সালা কি? কোরআন। এই কোরআন শরীফর ভিতর আল্লায় 6664 আয়াত দান গইজ্জন। কিজ্জন দে? 6664 আয়াত দান গইজ্জন। এই এডার মতর 500 আয়াত, হউয়া আয়াত? আঁর হতা অনারা ন বুঝিলে আলেম অক্কলে বুঝিবো, আলেম অক্কলর এক্কানা সজাগ দৃষ্টি রাহন, ফাইল্লে উগ্গা হাগজ কলম রাহন। আঁর হতাগুন নোট গইজ্জন। কিল্লাই অনারার মাদ্রাসাত বা অনারার ওস্তাদ অক্কলে হয়তোবা অনারারে জ্ঞান ইয়ান শিক্ষা ন দে। কিন্তু আঁই অনারারে বঞ্চিত গইত্তাম ন, কিল্লাই আঁই হাফেজ ফজলুর রহমান শাহ রহমতুল্লাহ আলাইহির নাতি, মুফতি মাহমুদুল হক শাহ রহমতুল্লাহ আলাইহির বেটা। এই দেশর উদ্দি আঁর এক্কান হক আছে, এই দেশত আঁর উদ্দি এক্কান হক আছে। আঁই দুনিয়াত্তুন যাইবার আগে এই হক ইন আদায় গরি দিতাম চাই। সুতরাং অনারা শুনি রাহন, 500 আয়াত অদ্দি কোরআনর মাইজ্জে শরীয়ত সম্বলিত। এই 500 আয়াতর ভুতর শরীয়তর হুকুম আহকাম আছে। তইলে 6666ত্তুন 500 গেইয়ে গই। এব্বার হমি ন যায়, আর আছে দে হগান? অল্ফ। ইন অনারাত্তু চা ন ফরিবো। কিল্লাই এগিন যদি অনারা চাইতো যন, ইন বেগ্গুন হইয়ে দে আঁরার হতা। কি হইয়ে দে? আঁরার হতা। অলি অক্কলর হতা, নবী অক্কলর হতা। আঁরা গুরা ফোয়ারে কিস্তা ন হই। হবরদার, মিছা কিস্তা ন হইবেন। মিছা কিস্তা হইলে ইয়ান ফোয়ার লাই খতরনাক, খতরা অইবো। বউত বড় বড় নবী অলি অক্কলর ঘটনা আছে, রাজা বাদশা অক্কলর ঘটনা আছে, ইন হইবেন। তই এই বাকি আয়াত যেগুন, এগিন আঁর আল্লাহ আঁর নবীর লই কিস্তা হইয়ে দে। কি হইয়ে দে? গল্ফ হইয়ে দে। আদম আলাইহিস সালামর লই কিরগে, আদম সফিউল্লাহর লই কিরগে, মুসা কলিমুল্লাহর লই কিরগে, ইব্রাহিম খলিলুল্লাহর লই কিরগে, ইসমাইল জবিহুল্লাহর লই কিরগে, ঈসা রুহুল্লাহর লই কিরগে, ইন বেগ্গুন ঘটনা হইয়ে দে হার লই? আঁর নবীর লই। আর যে 500 আয়াত, এই 500 আয়াতর ভুতর শরীয়তর হুকুম আহকাম, নমাজ, রোজা, হজ, জকাত, দুনিয়া কেনগরি চলিবো, কেনগরি অনে চলিবেন, মাইনষর হক কেনগরি নষ্ট গরিবেন, মাইনষরে কেনগরি মারি ফেলাইবেন, সমাজর মিজে কেনগরি ফেতনা সৃষ্টি গরিবেন, এই সম্বলিত আয়াত। আঁরা ফতোয়া যদি তালাশ গইত্তাম যাই, ফইল্লাদি আঁরাত্তে কোরআন চঅন ফরিবো। কোরআনর মিজে সূত্র আছে। সূত্র ইয়ান আঁত্তুন যদি বুঝত ন আইয়ে, তইলে আঁত্তে হাদিসর ইক্কা নজর দেয়া ফরিবো। কিল্লাই? যারা মনে গইত্তে লাইগ্গন শুধু আল্লাহরে মানিবেন, আল্লাহর লই সম্পর্ক রাখিবেন, নবীর মিলাদর দরহার নাই, নবীর মাহফিলর দরহার নাই, নবীরও দরহার নাই। কারণ অনারার হয়তো এক্কান ভুল ধারণা থাইত ফারে, নাউজুবিল্লাহ, নবী তো মরি গিয়ে গই, ফুঁচি গলি গিয়ে গই, নাউজুবিল্লাহ হন না। এইল্লা এক্কান ধারণা অনারাত্তু থাইত ফারে। তইলে অনারা কোরআনর ভুতর নমাজ ফইত্তো হইয়ে দে, সালাত কায়েম গইত্তো হইয়ে দে, হ রাহাতত উডিবেন, রুকু হউয়া দিবেন, সইদাত কেনগরি যাইবেন, তসবি কেনগরি ফরিবেন, নিয়ত কেনগরি বাঁধিবেন, হুক্কা ফিরিবেন, কেন গরিবেন ন গরিবেন, খোদারে কেনগরি চিনিবেন, নবীরে কেনগরি চিনিবেন, রোজা কেনগরি রাহিবেন, হজ কেনগরি গরিবেন, জকাত কেনগরি দিবেন, ইন বেগ্গুন আছে দে হাদিসত। সুবহানাল্লাহ, কাস্তে হন। তইলে হাদিস মানন ফরিবো না? তইলে কোরআনর যদি আয়াত ন বুঝিতে লাইগ্গন দে অয়, হাদিসর ইক্কা যাইবেন। অনারা হাদিসর কিতাব হউয়া ফরিগন? আঁর বাজানর কিতাব আলমারির মিজে দেইলাম দে, বর্তমান ন অইলে 50 লক্ষ টিঁয়ার কিতাব আছে, আলহামদুলিল্লাহ। এমন এমন কিতাব যেগিন অনারা হয়তোবা জীবনত নাম উদ্দা ন উনন। মনে গইত্তে লাইগ্গন দে বুখারী এবং মুসলিম আছে দে, আর হনো কিতাব? শুধু হাদিসর কিতাব, মাদ্রাসাত ফরাদ্দে বুখারী শরীফ, মুসলিম শরীফ, আবু দাউদ শরীফ, তিরমিজি শরীফ, ইবনে মাজাহ, সুনান নাসাই শরীফ অইতে শুরু গরিনি অগণিত হাদিসর কিতাব আছে। শুধু উগ্গুয়া ফরিনি ফয়সালা দিয়ান সম্ভব? উগ্গুয়া ফরি ফয়সালা দিয়ন সম্ভব নয়। কিন্তু বর্তমান যুগত মোবাইলর মিজে বাংলা কোরআন, বাংলা হাদিস বাইর অইয়ে না ন অয়? আঁরার দেশত বাংলা মৌলই, বাংলা মুফতি, বাংলা তফসির কারক বাইর অইয়ে না ন অয়? হনো কিছু অম মত্তর মোবাইল খুলিনি উগ্গুয়া আয়াতর বউত রহমর ব্যাখ্যা আছে, সামাজিক ব্যাখ্যা, শরীয়তর ব্যাখ্যা, মারেফতর ব্যাখ্যা, হাকিকতর ব্যাখ্যা, ইন বেগ্গুন জাননর নাম অদ্দে আলেম। শুধু কোরআন ফরিত জাননর নাম অদ্দে আলেম নয়, বটবডে আরবি হইত জাননর নাম আলেম নয়। শুধু আরবি অনবরত যদি হইত ফাইত্তো দে, ইয়ানর নাম যদি বড় আলেম অইতো দে অয়, তইলে আবু জাহেল সর্বশ্রেষ্ঠ আলেম অইতো। কিল্লাই আবু জাহেলর জন্ম আরবত। আবু জাহেল বউত বড় জ্ঞানী আছিল। আবুল হেকমত্তুন আবু জাহেল অই গিয়ে দে নবীর লই বেয়াদবি গরনর হারনে। অনে কোরআন শরীফ মোবাইলর মিজে চাইলেন দে, উগ্গুয়া ডাক্তর সিজার গরের, কি গরের? সিজার গরিনি, এত্তুন উগ্গুয়া বাইচ্চা বাইর গরি গিয়ে। শিকি ফেলাইয়ন না? এহন অনরে যদি সিজার গইত্তো দেয়, রুগী ইবা বাঁচিবো না মরিবো? কিয়া? অনে তো মোবাইলত চাই গরিগন দে। আর উগ্গুয়া এমবিবিএস ডাক্তর, ইবা ডাক্তর অইতো যাইনি, ইবাত্তে 25 অইতে 27 বছর সাধনা গরন ফরে। এহতল্লাই সাধনা ছাড়া অলিও মারাত্মক, সাধনা ছাড়া ফিরও মারাত্মক। বর্তমান সময়ত ফিরর ফোয়া ফির অন্নান সহজ, কিন্তু ফিরর ফোয়া অলি অন্নান কঠিন। ফির ইয়ান বরদিন্না সম্পত্তি নয়, অলি ইয়ান বরদিন্না সম্পত্তি নয়। ইয়ান রিয়াজত গরি আইয়ন ফরে। কি গরি আইয়ন ফরে? রিয়াজত গরি যদি আইয়ন ন ফইত্তো, হুজুর হযরত সৈয়দনা মাহবুব সুবহানী কুতুবে রব্বানী পীরে সানি শেখ সৈয়দ মীর মহিউদ্দিন আব্দুল কাদের জিলানী গিলানী হযরত সালেহ মুসা জঙ্গির বেটা অনর ফরও, আওলাদে রসুল অনর ফরও 40 বছর এশার উজু দিনি ফজর নামাজ ফরন ন ফইত্তো। ঠিক কি না? রিয়াজত গইত্তে গইত্তে, রিয়াজত গইত্তে গইত্তে, রিয়াজত গইত্তে গইত্তে হাদিসে পাকত হদ্দে। লেহি রাহন, বুখারী শরীফ, বাদাল কোরআন, সমস্ত কিতাবত্তুন আফজল। কোরআনর ফরে যেই কিতাবর স্থান ইবা অদ্দে বুখারী শরীফ। সাহাবায়ে কেরাম, যেই সাহাবী সর্বাধিক হাদিস বর্ণনা গইজ্জন, এই ব্যক্তির নাম হযরত আবু হুরাইরা রাদিয়াল্লাহু তাআলা আনহু। এই বুখারী শরীফত দ্বিতীয় খণ্ডত 963 পৃষ্ঠার মধ্যে ইমাম বুখারী হযরত আবু হুরাইরা রাদিয়াল্লাহু তাআলা আনহুত্তুন এক্কান হাদিস নকল গইজ্জন। এই হাদিস, বিসমিল্লাহির রহমানির রহিম। আবু হুরাইরা রাদিয়াল্লাহু তাআলা আনহু হদ্দে, قال قال رسول الله صلى الله، إن الله قال। ইয়ান আবু হুরাইরা হইয়ে দে নয়, আঁর রসুলও হইয়ে দে নয়, ইয়ান স্বয়ং আল্লাহ হইয়ে দে। হাদিসে কুদসি, যারা আলেম তারা বুঝতে লাইগ্গুন, এই হাদিসে পাকর মইধ্যে আঁর আল্লাহ ঘোষণা দের। কোরআনে পাকত হদ্দে, ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون। আঁই শর্টে শেষ গরি দিম বুঝিবার লাই। ইয়ান সূত্র, ইয়ানর সূত্র অর্থ আঁরার ভাই অক্কলে ন বুঝর দেই, এত ফেতনা অদ্দে। তো ইতারারে হইদ্দে হাদিসত আইয়ুন, সূত্র আল্লাহ নিজে ভাঙ্গি দের। আঁর রসুলর দিয়েও ন ভাঙ্গাই, আবু হুরাইরার দিয়েও ন ভাঙ্গাই, ইমাম বুখারীর দিয়েও ন ভাঙ্গাই, আঁর আল্লাহ হদ্দে রসুল। আঁর হদুগুন বন্দা থাইবো দে যিতারা শুধু আঁরে মানিবো। অনরেও মাইনতো নয়, অনর পরবর্তীতারাও মাইনতো নয়। আঁরে যারা মানিবো, ইতারার লাই আঁই হাদিস যিবা ألا إن أولياء الله হইলাম, ইবার এক্কান ব্যাখ্যা অনর হাদিসত দি ফেলা ফরিবো। অ খোদা কি? হদ্দে, إن الله قال من عادى لي، من عادى لي وليا। অলি ফাইয়ন না? কোরআনত ফাইয়ন না অলি? ألا إن أولياء الله। ফাইয়ন না অলি? হাদিসত চন অলি আছে না নাই? من عادى لي وليا। ফাইয়ন না হাদিসত অলি? তইলে যিবা অলি কোরআনত আছে, যিবা অলি হাদিসত আছে, তইলে অলি কোরআন হাদিসর বাদ দি নয়। অলি কোরআন হাদিসর বাদ দি নয়। من عادى لي وليا فقد آذنته بالحرب। যদি হনো ব্যক্তি আঁর অলির লই, আঁর দোস্তর লই, আঁর বন্ধুর লই, আঁর গৌসে পাকর লই, আঁর গরিবে নিয়াজর লই, আঁর গৌসে ভান্ডারির লই হনো প্রকার বেয়াদবি গইজ্জে, হনো প্রকার হষ্ট দিয়ে, হনো প্রকার আঘাত গইজ্জে দে অয়, আঁই খোদা এই বন্দা ইবার বিরুদ্ধে যুদ্ধ ঘোষণা গইজ্জুম। যুদ্ধ হনে গরিবো দে? খোদায় গরিবো দে। মাজহাবর ফকি অক্কল, ইমাম অক্কল, ওলি আবদাল, গৌস কুতুব অক্কল তলোয়ার আতত লইয়ে দে দ্বীন প্রতিষ্ঠা গরিবার লাই, তরিকা প্রতিষ্ঠা গরিবার লাই নয়। তরিকা প্রতিষ্ঠা গরিবার লাই সবর এখতিয়ার গরিগিয়ে। তরিকা প্রতিষ্ঠা গরিবার লাই কি গরিগিয়ে? সবর এখতিয়ার গইজ্জে। হারন কি? তরিকার ইয়ানর দায়িত্ব তো লই ফেলাইয়ে দে খোদায়। হনে লইয়ে দে? খোদায় লইয়ে দে। তো যিবা আঁর অলির বিরুদ্ধে যুদ্ধ ঘোষণা গরিবো, ইবার বিরুদ্ধে আঁই যুদ্ধ ঘোষণা গইজ্জুম। শুধু যুদ্ধ ঘোষণা গইজ্জুম দে নয়, আরো বর্ণনা আইছে হাদিসে পাকত, সময়র স্বল্পতাত আঁই বাংলাগান অনারারে হই দির। আঁর বন্দা অক্কলর লাই আঁই কিছু ফরজ এবাদত দি। ওয়া উনন। হালি এবাইন্না প্রশ্ন ন তুইল্লুন। তুলিলে আঁর ঘর বেশি দূরে নয়। আঁই কোরআন এবং হাদিসত্তুন হতা হইদ্দি। হনো মায় যদি সন্তান জন্ম দিতা দে অয়, আঁর হতা ইয়ান যদি ভুল বুলি প্রমাণিত গরিত্তারা দে অয়, শাস্তি যিয়ান দিবেন ইয়ান মাথাত ফারিত লইয়ুম। কিন্তু আঁর হতা যদি হক অয় দে অয়, মানি লম ফরিবো। যতক্ষণ ন মানিবেন, ততক্ষণ ফিছ ন ছাইরগুম। কিয়া অনে জাহান্নামত যাইবেন ইয়ান আঁরা তো ন চাই। বন্দার লাই ফরজ এবাদত আঁই জারি গইজ্জি, তবে এই ফরজ এবাদত ফইত্তে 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 বন্দায় আঁর সান্নিধ্য ফাইতো নয়। আঁই খোলাসা গরি হই দির। বন্দায় আঁর সান্নিধ্য ফাইতো নয়, রেজামন্দি ফাইতো নয়। নৈকট্য মানে কি? হাছাহাছি। নৈকট্য মানে কি? হাছাহাছি। এই হাছাহাছি ফাইতো নয়। তবে আঁর দেওয়া ফরজ এবাদত ইন গরদ্দে উপকৃত অইবো। কি অইবো? তবে আঁর বন্দা অক্কল নফল এবাদত গরিবো। সুবহানাল্লাহ। নফল এবাদত মানে কি জানন না? উগ্গা মুসলমানর লাই শরীয়তর সামান্য কিছু দিক নির্দেশনা আছে। কি আছে? আঁর বদ্দা অক্কলর লাই, যারা আম অনারা মুসলমান অক্কল আছন, অনারার লাই শরীয়ত খুব সহজ। ফাঁচ ওয়াক্ত নামাজ দুয়া ফরিবেন, রমজানত 30 রোজা রাইবেন, সামর্থ্য তাইলে হজ গরিবেন, ন তাইলে গরন ফইত্তো ন, ন তাইলে জোর ন দেয়। সামর্থ্য তাইলে জাকাত দিবেন, সামর্থ্য ন তাইলে জাকাত লইবেন। হকর উদ্দি তাইবেন, মাইনষর ক্ষতি ন গরিবেন, বাস শেষ। শেষ কি না? কিন্তু যারা আল্লাহর বন্ধু, এই আল্লাহ হদ্দে, ও বন্ধু, আঁই তো ঘুম ন যাই, আঁই তো হানা ন হাই, আঁই তো বই ন তাহি, আঁই সর্বদা আঁর বন্দা অক্কলর ইক্কা চাই তাহি। কিছু ফরিয়াদ গরে দে অয়, আঁই খোদা হনো কিছু চিন্তা ন গরি তারার ফরিয়াদ কবুল গরি ফেলাই। বড় গরি হন সুবহানাল্লাহ। আল্লাহু আল্লাহু তুমি জাল্লে জালালু, শেষ করা তো যায় না গেয়ে তোমার গুণগান। সবাই আল্লাহু আল্লাহু তুমি, শেষ করা তো যায় না গেয়ে তোমার গুণগান। তুমি মাটির আদমকে প্রথম সৃষ্টি করিয়া, ঘোষণা করিয়া দিলা শ্রেষ্ঠ বলিয়া। তুমি মাটির আদমকে প্রথম সৃষ্টি করিয়া, ঘোষণা করিয়া দিলা শ্রেষ্ঠ বলিয়া। তাই নূরের ফেরেশতা। ওয়া, ফেরেশতা অক্কলর তো গুনাহ আছে না? আছে বললাই? ফেরেশতা অক্কলে শিরিক গরিত ফারে না, বেদাত গরিত ফারে না, হারাম হাজ গরিত ফারে না? আল্লায় হারাম হাজর হুকুম দেয় না? আল্লাহ শিরিক গরিবার লাই হয় না? উসজুদু লি আদম। উসজুদু লি আদম। ফাসাজাদু ইল্লা ইবলিস আবা ওয়াস্তাকবারা ওয়া কানা মিনাল কাফিরিন। ইয়ান আঁরা হত্তুন জানি? আঁরা ন জানতাম তো। ইয়ান হত্তে আদম আলাইহিস সালামর ব্যাপারে ঘটনা ইয়ান ঘইট্টে দে। ইয়ান আল্লাহত্তে আবার হোয়া ফরে না? ইন হদিগিন বন্দায় জানিবার লাই খোদায় হইয়ে দে নয় নে? সূরা বাকারাত, "ওয়া ইজ ক্বালা রাব্বুকা লিল মালাইকাতি ইন্নী জাইলুন ফিল আরদি খলিফা।" আল্লায় নিজর খলিফা বুলি হইয়ে না ন হয়? উসজুদু লি আদম, তোঁয়ারা বেগ্গুন আদমরে সইজদা গরো, হইয়ে না ন হয়? তো ইয়া আঁরা হই দিনে, সর্বপ্রথম সইজদা গরিবার হুকুমদাতা হন? সইজদা হারে গরিবেন দে? আল্লাহরে গরিবেন দে। এবাদতি সিজদা হনো বন্দারে গইল্লে শিরিক অইবো। কি অইবো? তইলে খোদার হুকুম যিবা আছিল, ইবা এবাদতি সিজদার হুকুম ন আছিল। ইবা এবাদতি সিজদার হুকুম ন আছিল। তইলে এবাদতি সিজদা বাদ দি আর উগ্গা সিজদা আছে, ইয়ান শিখাইয়ে দে হনে? আল্লায়। কিয়া আল্লায় হনোদিন শিরিকর হুকুম ন গরে, হারামর হুকুম ন গরে। আচ্ছা, আল্লায় হুকুম দেওয়ানর ফর একবারে মাসুম, দোষ ন গরে দেইল্লে, দোষ ন দেইল্লে, এই সমস্ত যারা আছে, ইতারার নাম অইলদে ফেরেশতা। ইতারার নাম কি? ফেরেশতা। সর্বপ্রথম হুকুমদাতা আল্লাহ। যিয়ানরে কেন্দ্র গরি মাইজভান্ডার তরিকার ফতি মানুষ ঝুঁকি যার দেই, মাইজভান্ডার তরিকা গ্রহণ গরের দেই, মাইজভান্ডারি তরিকারে ভালোবাসের দেই, অনারা মাইজভান্ডারি তরিকা গ্রহণ ন গরিবার লাই এক্কান ফটো দেহন। ইয়ানর দবু কি তারা সইজদা গরের দে, খোদা মনে গরি। নওজুবিল্লাহ হন। আঁরা এদ্দুর বেকুব নয় যে উগ্গা মাইনষরে খোদা মনে গইজ্জুম। যেডে নবীরে খোদা মনে ন গরির, এডে নবীর বংশধররে খোদা মনে গরিবার প্রশ্নই তো ন উডে। তো সর্বপ্রথম এই সইজদার হুকুমদাতা আছিল দে আল্লাহ। যারা পালন গইজ্জে, মানি লইয়্যে, গ্রহণ গইজ্জে, ইতারার নাম অইলদে ফেরেশতা। ইতারার নাম কি? যিবাই আল্লাহর হুকুমর ফর ফেরেশতা অক্কলে গইজ্জে দে সইজদা গ্রহণ গইজ্জে। মেডির মানুষ কি? মেডির মানুষ। ইবা অইলদে অনারার আঁরার আদি পিতা হযরত আদম সফিউল্লাহ। বড় গরি হন সুবহানাল্লাহ। তইলে হইয়ে দিবে খোদা, ফালন গরিগিয়ে দে ইতারা ফেরেস্তা, গ্রহণ গরিগিয়ে দে ইবা আদম নবী। ইবা কি? নবী, নবী। নবী মানে কি? আল্লাহর প্রতিনিধি বা আল্লাহর খলিফা। এবেলা অস্বীকার গরিগিয়ে হদুগুনে। কি গরিগিয়ে? হ্যাঁ, ইবা মেডির তৈরি, মেডির তৈরি। মানুষ মাইনষরে কেনে সইজদা গরে? এন হই হদুগুন থু দিয়ে, কি দিয়ে? হারে? আদমরে। থু এগিন ফেডত ফরি গিয়ে তাই। ও জিবরিল, চাই থাইক্কস দে না? তাড়াতাড়ি এই শতানর শেফুন লই ফেলা। কি লই ফেলা? তই জিবরিলে শেফুন আদমত্তুন বাইর গরি গিয়ে, এই শেফর লগে কিছু মেডিও আছিল। কি গো মা খোদা? হদে মেলা মারো, মেলা মারি গিয়ে তুন কুত্তা ফয়দা অইয়ে। কি ফয়দা অইয়ে? এহন তলে কুত্তার হাইসিয়ত দি কিছু কিছু কুত্তা ফবু ভক্ত, আর কিছু কিছু কুত্তা শতানর ডইল্যা। ঠিক আছে না? ঠিক আছে। শতানর ডইল্যা। আর নাভি হাডন ফরজ না? নাভি হাডন কি? কিয়া? ইবা খোদায় ন ফাটাই, ইবা হাডি কে ফেলা ফইত্তো। ইনকার গরি গিয়ে দে, শতানে কি গরি গিয়ে দে? শতানর এবাদত নষ্ট, শতানর শেফরে খোদায় ঘৃণা গরি গিয়ে। কারণ কি? খোদার লই বেয়াদফি ন গরে, খোদারে সইজদা ন দি ন থাহে, খোদারে ন মানি ন থাহে, শুধু বেয়াদফি অইয়ে দে আদমর লই। আদমর লই কি বেয়াদফি অইয়ে দে, হইজ্জা গরি গিয়ে দে নয়। আদমর লই নমাজর ব্যাপারে হনো একতালাফ ন অয়, খোদারে মানিবার ব্যাপারে হনো একতালাফ ন অয়, ইসলামর ব্যাপারে হনো একতালাফ ন অয়, শুধু একতালাফ অইয়ে দে আদম নিজে ন হয়, শুধু আদমরে সইজদা গইত্তো ন চায় দে, ইয়ান দে এক্কান অফরাধ। যদি আঁর হতা ভুল অয়, অনরা কোরআন মিলে চাইবেন। কি মিলে চাইবেন? কোরআন মিলে চাইবেন। আঁর যুব সমাজ অক্কল খিয়াল গরো। কোরআন মিলাই চাইবেন। কোরআন মিলাই চলর ফর আঁর আল্লাহ এই বেয়াদবির হারণে শতানরে কি গরি দিয়ে? আবা ওয়াস্তাকবারা ওয়া কানা মিনাল কাফিরিন। বেয়াদব, আঁর হাবিবর লই, আঁর বন্ধুর লই, আঁর দোস্তর লই তুই বেয়াদবি গরিগোস, লক্ষ লক্ষ বছর তোর এবাদত, তোর বন্দেগি, তোর খোদা মাননি, ইন বেগ্গুন আঁই জাহান্নামত দিলাম। আজিয়েত্তুন তোরে আঁই লানতর বোরকা দি দিলাম। বেগ্গুন বড় গরি হন, নাউজুবিল্লাহ। তাই মাটির আদমকে প্রথম সৃষ্টি করিয়া, ঘোষণা করিয়া দিলা শ্রেষ্ঠ বলিয়া। তাই নূরের ফেরেশতা, তাই নূরের ফেরেশতা করলো আদমকে সেজদা, তাই নূরের ফেরেশতা করলো আদমকে সেজদা। সবার উপরে দিলে তুমি তাকে যে সম্মান। আল্লাহু আল্লাহু তুমি জাল্লে জালালু, শেষ করা তো যায় না গেয়ে। পেয়ারা হাজরিন, আঁরা ফতোয়া তালাশ গইজ্জুম কোরআনত, কোরআনত যদি ন ফাই হাদিসত, হাদিসত যদি ন ফাই দি অয়, তইলে ফেকা ফতোয়ার আশ্রয় লন ফরিবো। যদি ফেকা ফতোয়াত ন ফাই দি অয়, তইলে আঁরার ইমাম অক্কল, আঁরার মুর্শিদ অক্কল, আঁরার ওস্তাদ অক্কল, আঁরার সমাজর যিবা ইসলামী গভর্নর, ইসলামী নেতা, ইসলামী মুহাদ্দিস, মুফাসসির, মুফতি, ইতারার শরণাপন্ন অই যাইবো গই। যেই জাগাত স্বয়ং কোরআনে পাকর মধ্যে স্পষ্ট ঘোষণা চলি আইস্যে, ওলি অক্কলর তাজিমর ব্যাপারে ঘোষণা চলি আইস্যে, ওলি অক্কলর ইজ্জতর ব্যাপারে ঘোষণা চলি আইস্যে, তাতে কোনো ফেকা ফতোয়ার প্রয়োজন থাকতে পারে না। বড় করে বলেন সুবহানাল্লাহ। তাতে কোনো ফেকা ফতোয়ার প্রয়োজন থাকতে পারে না। গৌসে পাক যেডে থাইবো থক, গৌসে পাকর হানিয়ান খোদায় কবুল গইজ্জে না? গৌসে মাইজভান্ডারি যেডে থাইবো থক, হানিয়ান খোদায় কবুল গইজ্জে না? গৌসে পাকর হাতিয়ান খোদায় কবুল গইজ্জে না? গৌসে পাকর জবান খোদায় কবুল গইজ্জে না? গৌসে পাকর কদম খোদায় কবুল গইজ্জে না? যেডে গৌসে পাকর হান খোদায় কবুল গইজ্জে, এডে তুঁই হন কবুল গরইন্না ন গরইন্না? যেডে গৌসে পাকরে খোদায় প্রতিনিধি বানাই দিয়ে, গৌসে ভান্ডারিরে খোদায় প্রতিনিধি বানাই দিয়ে, এডে তুঁই হন বানাইন্না ন বানাইন্না, ঠিক কি না? এহত্তাল্লাই আঁরা আশেকান অক্কল বাংলাদেশত মুন্সিপিডত বই বই গৌসে পাকরে স্মরণ গরির। গৌসে পাকে উনের দে আঁরা ফজিলত ফাইদ্দি। ফাইন্না ন ফাইর? অতীতে যারা তরিকা গ্রহণ গইজ্জন, খুব ভালা গরি খিয়াল তাহন। আজিয়েত্তুন 50 বছর ফিছে যন চাই, অনারার পারিবারিক পরিস্থিতি কি রকম আছিল? বেড়ার ঘর আছিল নাকি ছনর ঘর আছিল নাকি ফাক্কা ঘর আছিল? মাইট্টা ঘর আছিল। তা এত্তে মাইট্টা ঘর আছিল, ইমান আছিল দি ফাক্কা। ইয়া ফাক্কা ঘর, ইয়া ইমান কে মাইট্টা বানাই ফেলাইতে লাইগ্গো? ফুয়াছারে নবী অলির বিরুদ্ধে কে বানাই ফেলাইতে লাইগ্গো? খবরদার, ওয়াফাদারিত্ব থাইবেন, বেইমানি গরিবেন, যুদ্ধ খোদাই গরিবো। অনারা যারা তরিকা গ্রহণ গইজ্জন, তারার ফুয়াছা হন লাইনে লেহাফরা গরের, হন লাইনে চলাফেরা গরের, অনর ফুয়াছা আলিফ ফরের দিবে, হনো আঁর নবীর বিরুদ্ধে ফরের নি নাকি আঁর নবীর ফক্ষে ফরের? ফোয়াছা মিশেদ্দে ফোয়া ইন আঁর নবীর দুশমন নাকি আঁর নবীর বন্ধু, আঁর নবীর গোলাম, যাচাই গরনর দরহার আছে না নাই? হারন কি? অনর ফোয়াছার হারনে অনত্তে জাহান্নামত যন ফরিবো। অনর ফোয়াছার হারনে অনত্তে কি গরন ফরিবো? হারন ফোয়া ইবে অনরে খোদায় দিয়ে দে, এনে ন দে। খোদায় ইয়ান অনরে নিয়ামত দিয়ে দে ফোয়া ইবারে মানুষর মতো মানুষ গরিবার লাই। কিন্তু অনর ফোয়া যুদি নবীর বিরোধী অয় দে, নবীর দুশমন অয় দে, আজিয়া বিয়া গইত্তো যাইবেন, 1 ঘন্টা, 2 ঘন্টা, 3 ঘন্টা আগত্তুন সাইজ্জা লাইগ্গুন দে ন নে? অয় না নয়? জুব্বা ফইত্তা লাইগ্গুন দে ন না? বিউটি পার্লারত যাইতা লাইগ্গুন দে ন না? উগ্গুয়া জামাইর হাছে যাইবার লাই, উগ্গুয়া বউর হাছে যাইবার লাই, এনগরি সাজা ফইল্লে, খোদার হাছে যাই যেদিনে থিয়াইবে, এনে দিনে কেনগরি সাজি ফারি যা ফরিবো? কি নবীর দুশমন সাজি যাইবেন, নাকি নবীর বন্ধু সাজি যাইবেন? ইয়ান অনরার ইচ্ছে। আঁরার হামুদ্দে জানাই দন, গেড়ি ধরি মুসলমান বানন নয়। সকল ধর্মরে তরিকায়ে গাউসুল আজম মাইজভান্ডারী ভালোবাসে না ন বাসে? এবং ইমানর দাওয়াত দেয়, দেয় না ন দেয়? এত বিপদত আছিল, এহনো বিপদত আছে। প্রয়োজন ক্ষেত্রে নয়। অন্তরত্তুন মহব্বত ইয়ান খোদায় সৃষ্টি গরি দিয়ে, ইতারা ইতারার আদর্শ দি দ্বীনর হাজ গইজ্জে, আল্লায় কবুল গরুক, আমিন। আজিয়া আঁরার ভাই অক্কল মন্দিরত যাদ্দে আঁরাত্তু বেশি গম লার। গির্জাত যাদ্দে আঁরাত্তু বেশি ভালা লাগার। আঁরা তো ইয়ানই হইলাম এতদিন। মসজিদর ভুতর বই বই ইসলাম প্রচার ন গরি, এক্কানা আঁর বিধর্মী ভাই অক্কলর হাছে যন, অনরার আদর্শ ইয়ান দেহন। ইয়ান আজি 100 বছর ধরি গাউসুল আজম মাইজভান্ডারী হই আইয়ের, আবেদ সাব হুজুর হই আইয়ের, মুফতি মাহমুদুল হক সাব হুজুর হই আইয়ের, এডে বউত বদনাম অইতো, হয়তো আবেদ সাবর ছোড মিয়া মন্দিরত যাইবো হইতা হয়। হইতো না ন হইতো? কিয়া যাইতো? ইয়ান তো অনরার ধারণা নাই। ন গেলে ইবারে অনরা আদর্শ কি শিখাইবেন? আজি আঁর ভাই অক্কলে মন্দিরত যাই বই থাহেদ্দে, ফারা দেদ্দে, হত গম লার। কিন্তু ওলি আল্লার দরবার ভাঙিতে লাইগ্গুন দে গম ন লার। ইয়ানরে ফারা দিয়া ফরিবো। কারণ ভোট শুধু মন্দির এবং গির্জাত আছে যে নয়, ওলি অক্কলর দরবারত ভোট আছে না নাই? এক্কানা আমানত শাহর মাজারত যাই চাইবেন। অনর মেহমান ঘরত 2 দিন আইলে 3 দিনর দিন গোস্সা লাই। আমানত শাহর এডে মেহমান ইন আজি শত শত বছর, ইতারার রিজিক চলের না ন চলের? এই যে ভিখারি অক্কল ভিক্ষা গরের, ইন বই থাইক্কে, ইতারার রিজিকও ফার, মাথার ছানিও আছে, টিঁয়া ফইসাও ফার, কিন্তু অনরা তো দিতেন নয়। তইলে মাজার ইয়ান যুদি ভাঙি ফেলন দে অয়, জাগার এই 500, 5000 এই অভাব দরিদ্রহীন মানুষ, এতিম মানুষ, ঘর নাই, বাড়ি নাই, ইতারার লাই কি অনরা প্রজেক্ট গরি রাইক্কন না? অনরার হনো জাগাত আজি এত্তুন 150, 200, 500 বছরর ইতিহাসত, 1100 নয়, 1000 বছরর ইতিহাসত অনরার ফেরকার ভুতর, বাতেল ফেরকার ভুতর একজন আল্লার ওলি আঁরে দেহাই দন, যে আল্লার ওলি লঙ্গরহানা গরিয়ে। ওলি অন মানি শুধু ফিরালি গরন, মইষ হন, গরু হন নয়। ওলি অন মানি দরবারর ভুতর লঙ্গরহানা খুলন। লঙ্গরহানা ইয়ান কি? টিঁয়া নাই দি, ফইসা নাই দি, ফইর দরবেশ অক্কল দরবারত আইবো, ইতারা বিনা টিঁয়ায় হানা হাইবো। ইতারা কি হাইবো? বিনা টিঁয়ায়। এতিমহানা আছে, মাদ্রাসা আছে, এডে ফরালেহা গরিবো। এবাদতর ব্যবস্থা আছে, এডে জিকির আজকার গরিবো। সময় পাস অইবার লাই মোবাইল লই 24 ঘন্টা, এন হনো মৌলভী সাব আছে না, মোবাইলর মাঝে গান ন রাহে দে? এক্কানা তুয়াই চাইয়ন চাই। এন হনো ফোয়াছা আছে না, মোবাইলত গান নাই দি? আছে না নাই? কিন্তু আল্লার জিকির গইল্লে গুনা অই যাগই না? হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূর মুহাম্মদ সাল্লাল্লাহ, লা ইলাহা। আঁর গাউসুল আজম মাইজভান্ডারী হদ্দে, কবুতরের মতো বাছিয়া খাও, হারাম থেকে বিরত থাকো, ছেলেপেলে নিয়ে আল্লাহ আল্লাহ জিকির করো, নমাজ পড়ো, বড় গরি হন সুবহানাল্লাহ। তই মানুষ ইবে তো মাদ্রাসাত ন ফরে, ইবার লাই এক্কান জিকিরর ব্যবস্থা গইজ্জে, ইবে আল্লাহু আল্লাহু জিকির গরি ন ফারেদ্দে, এক্কানা ঢোল বাজনা দিয়েনে, এক্কানা কনসার্ট দিয়েনে, ইবার ভুতর খোদা গলাই দিয়ে দে না। সিনেমা হল তো ন খুলে। বাংলাদেশত সিনেমা হল আছে না নাই? সরকারিভাবে নাকি বেসরকারিভাবে? হনো মৌলভী সাব অক্কল সিনেমা হল ভাঙিত গিয়ে না? বাংলাদেশত মদর বার আছে না নাই? যেডে ওপেন টিঁয়া দি ফইসা দিয়েনে নেশা গরিত ফারে। ফারে না ন ফারে? এডে নেশার লক্ষ লক্ষ টিঁয়া দাম, লক্ষ লক্ষ কোটিপতি অক্কল, হুজুর অক্কল, বড় বড় আলেম অক্কল, এডে যে নেশা গরেদ্দে দেহা যার না ন যার? কিন্তু মাজারর মাঝে হয়তো কি হায়? নেশা গরে। তো মাজারত যুদি নেশা গরে দে অয়, যারা নেশা গরে, ইতারার এক্কান চরিত্র দি ইতারা ধর্ষণ গরিবো। ইতারা কি গরিবো? ধর্ষণ গরিবো, এবং ইতারার এক্কান চরিত্র দি ইতারা ছিনতাই গরিবো, ইতারা মানুষ হত্যা গরিবো। কি গরিবো? আইজ ফইয্যন্ত 150 বছর, 200 বছর ইতিহাসত তরিকায়ে গাউসুল আজম মাইজভান্ডারর দরবারত, ওরসত, জিয়াফতত, 5 তারিখে ফাতিয়াত, 10 তারিখে ফাতিয়াত, মাসিক ফাতিয়াত, ছমাসিক ফাতিয়াত, বছরিক ফাতিয়াত, মিলাদুন্নবীর অনুষ্ঠানত, ওরসে পাকর অনুষ্ঠানত লক্ষ লক্ষ নারী পুরুষ যাদ্দে। ধর্ষণ অইয়ে না? ইতিহাস আছে না? হজর মাইজ্যে মাইয়াফোয়া মরতফোয়া যাদ্দে, মাইয়াফোয়া অক্কল আছিল ইয়ে হঅর ফরদ্দে, মরতফোয়া অক্কল আছিল ইয়ে হঅর ফরদ্দে, ধর্ষণ গরন এব্বারে সহজ ন আছিল। এডে ধর্ষণ গরের না? কিয়া? ইতারার ভিতর যিয়ান চিন্তা চেতনা ইয়ান খোদায় লই ফেলাইয়্যে, ভালা চিন্তা ঢুকাই দিয়্যে। আল্লাহ হদ্দে অলি অক্কলর দরবার ইয়ান তো অলি অক্কলর দরবার ন, ইয়ান আঁই খোদার দরবার। ইয়ান হার দরবার? ইতারার আতও আঁর আত, ইতারার হানও আঁর হান, ইতারার চোখও আঁর চোখ, ইতারার জবানও আঁর জবান, ইতারার কদমও আঁর কদম, ইতারার দরবারও আঁর দরবার। এতল্লা অলির দরবারত যনর উয়ার উয়ারে কুকিয়াল যায় গই, মানুষ ইবা এতবার অলির দরবারত যায়, মাইয়াফোয়া অক্কল যায়, মরতফোয়া অক্কল যায়, ইতারা হয় দে, না মাজারত মাইয়াফোয়া যন ভালা ন, কবরস্থানত মাইয়াফোয়া যন ভালা ন। আঁই এক্কান শরীয়তর ফয়সালা দিলাম। Don't mind, শারীরিক উত্তেজনা যুবকত্তে তাহে দে নাকি বুড়াত্তে তাহে দে? 23 বছরগিয়া যুবকত্তে তাইবো নাকি 80 বছরগিয়া বুড়াত্তে তাইবো? 23 বছরগিয়া যুবকত্তুন। আচ্ছা, যুদি দিলাম বুড়াত্তু আছে। এহন বুড়াত্তে যৌবনিক শক্তি তাইবো নাকি মুদ্দারত্তে তাইবো? মুদ্দারত্তে হনো দুনিয়াবি যৌবনিক চাহিদা আছে না? মানুষ মরি যনর ফর ইবা ঘর সংসার গরিত ফারে না? ইবা তো কবরত গিয়ে গই। কবরত্তুন উডিত ফারে কি নাজাহাল গরিবো দে না? এডে ন যাইয়ো, এডে ন যাইয়ো। আঁরার হাছে আইয়ো, হডে? মক্তবত আইয়ো, মক্তবত যনর ফর বিশ্বাস গরিবেন, ইসলামরে কলঙ্ক গরি ফেলি, গুরা গুরা মরতফোয়া ফইয্যন্ত। এই সমস্ত জালেম অক্কলে ন ছারের, গুরা গুরা মরতফোয়া অক্কল ফইয্যন্ত তারা খারাফি গরের। ইয়ান আঁই মুখদি নিয়ালাই ন ফারদ্দি। বংশগত হারনে খারাফ হতা ইয়ান নিয়ালাই ন ফারদ্দি। ইন ফেফার ফত্রিকাত ফা যার না ন যার? ইউনিভার্সিটিত নারী অক্কলর শ্লীলতাহানি অর না ন অর? ব্যাংকর মইধ্যে অর না ন অর? কলেজত অর না ন অর? বাজারত অর না ন অর? মাজারত অইয়্যে না হনো? 27,000 মাজার, হানকা, আস্তানা আছে বাংলাদেশত। হত? 27,000। তন্মধ্যে 150 গানর ঊর্ধ্বে আঁরার জরিফত মাজার হানকা ভাঙি ফেলা অইয়্যে, লঙ্গরহানা ভাঙি ফেলাইয়্যে, মানুষ মারি ফেলাইয়্যে, মাইয়াফোয়া অক্কলরে নির্যাতন গইজ্যে। হনো দরবারত্তুন ফাল্টা হনো আক্রমণ গইজ্যে না? ন গরে। হারন কি? ইতারা তো সাবের, ইতারা তো ধৈর্যশীল। আল্লার ইক্কে চাই তিক্কে, ইনশাআল্লাহ ইয়ানর প্রতিফল ফারও ফাইবো, অনরা চাইবেন। ঠিক কি না? এক সময়ত আঁরা মাজার পূজারি আছিলাম, আজিয়া আঁর ভাই অক্কলরে আল্লাহ খুব ভালো প্রতিদান দিয়ে, দিয়ে না ন দে? আল্লাহ কবুল গরক। এবং আঁর ভাই অক্কলরে আঁই অনুরোধ গইজ্যুম, অনরা বিভিন্ন ধর্মর মাইনষর হাছে যনি ইয়ান প্র্যাকটিস গরন। গৌসে পাক খাজা মঈনুদ্দিন চিশতির বাড়ি চিস্তানত, খাজা মঈনুদ্দিন চিশতি নিজর বড় বাড়ি ফালাই, নিজর সম্পদ ফালাই, নিজর দৌলত ফালাই, নিজর রাজত্ব ফালাই হিন্দুস্তানত আগি। আইজনর ফর বই ন তাহে। কি ন গরে? বই ন তাহে। আঁর গৌসে পাক হিন্দুস্তানর জমিনত বই বই, বই বই 85 লক্ষ আত ফাওয়ালা মাইনষরে মুসলমান বানাইয়্যে, বড় গরি হন সুবহানাল্লাহ। 5 লক্ষ জিনরে মুসলমান বানাইয়্যে, মোট 90 লক্ষ। মোট হ লক্ষ? 90 লক্ষ মুসলমান বানাইয়্যে। আজিয়া এই বাংলাদেশর জমিনত, ভারতবর্ষর জমিনত, ফত্যেক মুসলমানত্তে, ফত্যেক সইদার মাইজ্যে গৌসে পাকর খাজা মঈনুদ্দিন চিশতি আজমিরির শুকরিয়া আদায় গরন ফরিবো না ন ফরিবো? কিল্লাই? উপকারীর উপকার যিনি স্বীকার করে, তিনি কৃতজ্ঞ। আর উপকারীর উপকার যিনি স্বীকার করে না, তিনি অকৃতজ্ঞ। আল্লাহ পাক আঁরারে কবুল গরক, আমিন। আল্লাহ পাক দুনিয়াত্তুন বেশি খোদা রসুলরে মহব্বত গরিবার তৌফিক দান গরক, আমিন। ہم غریبوں کے آقا پہ بے حد درود، ہم غریبوں کے آقا پہ بے حد درود، ہم فقیروں کی ثروت پہ لاکھوں سلام، مصطفیٰ جان رحمت پہ۔ شمع بزم ہدایت پہ لاکھوں سلام۔ একবার সূরা ফাতিহা, তিনবার সূরা ইখলাস। প্রোগ্রাম গরন। তরিকত শিক্ষা। অনারার প্রোগ্রামত অনারার ভিতরত্তুন 10খান প্রশ্ন লেহিবেন। আজি অনর ভিতরে এক্কান প্রশ্ন জাগ্রত অইয়্যে, বিশেষ গরি জ্ঞানর প্রশ্ন গরিবেন, ফেতনার প্রশ্নর দরহার নাই। কেউ সইদা মানক ন মানক, কেউ ঢোল তবলা মানক ন মানক, যাত্তে মানক তে গরক, যাত্তে ন মানক তে ন গরক। এলমর, জ্ঞানর 10খান লেহিবেন। অনারা প্রয়োজনে যদি কেউ সময় ন দেয়, আঁই আশিকুর রহমান বিনা টিঁয়া ফইসায় অনারারে 1 ঘন্টা সময় দিম। হনো ফইসা হরি ছাড়া। এই 1 ঘন্টা অনরা তরিকতর ভাই অকল ক্লাস গরিবেন। অনরার 10খান প্রশ্নর জবাব আঁই কোরআন এবং হাদিসর ভিত্তিত দিবার চেষ্টা গইজ্জুম। জানা ন থাইলে ফরবর্তী জানিনে দিবার চেষ্টা গইজ্জুম। আলহামদুলিল্লাহ। ইয়ান অনরাত্তু যদি গম লাগে, বেক তরিকতর ভাই অকল মিলিনে উগ্গো সংগঠন মিজ্জে উপস্থিত অন। প্রয়োজন শুধু মুন্সিপিটা নয়, সাতবাড়িয়া ইউনিয়নরে কেন্দ্র গরি অনরা উগ্গো সংগঠন গরন। এডে মিজ্জে প্রত্যেক এলাকার দুয়া চারগো, দুয়া চারগো ব্যক্তি যারাত্তে স্পিড আছে, জানিবার আগ্রহ আছে, তরিকত শিক্ষা ফাইবার আগ্রহ আছে, ইতারা মিলিনে 20-50 জনর এক্কান সেমিনার হলত বইস্যুম, বইনে ফতি মাসে অনরারে 12 মাসে 12 ক্লাস গইজ্জুম আঁই। যেহেতু আঁই ফরালেহা গরনর ফর আঁই হনো মাদ্রাসাত বা হনো জাগার মিজ্জে চাকরি ন লই। হনো মিক্কা আঁই নিজরে নিয়োজিত ন গরি, কিল্লাই? শুধু তরিকতর গোলামি গরিবার লাই, গৌস ভান্ডারীর গোলামি গরিবার লাই। সেহেতু আঁই যেহেতু অইন্য মিক্কা মাস্টরি ন গরির, তইলে আঁই যিয়ান জানি, ইয়ান আঁই বাঁচি থাকা অবস্থাত অনরা আঁত্তুন ফায়দা ইয়ান লইবার চেষ্টা গরন। আঁই মরি গেলে মোক তো আর কেউ দিতো ন। আল্লাহ কবুল গরক, আমিন।